އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުޅިވަރުގެ ވިންދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުޅިވަރުގެ ވިންދު ޕްރޮގްރާމްތަކަކީ އަޅުމެން ހަމަ ކުޅިވަރުގެ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތައް، އޭރެއްގެ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތައް ނުވަތަ ނިމިފާ މުހިއްމު ކުޅިވަރު ހަރަކާތްތައް ނުވަތަ ކުރިއަށް ހުރި މުހިއްމު ކުޅިވަރު ހަރަކާތްތައް ހަމަ ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ޕީއެސްއެމްގެ ހަމަ ޕީއެސްއެމް ސްޕޯޓްސް ޔުނިޓުން ގެނެސްދޭ މި ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުން ފާހަގަކޮށްލަން ބޭނުން ފުޓުބޯޅައިން ޚާއްޞަ ވަކި ޕްރޮގްރާމެއް މި އޮންނަނީ. އަދި އޭގެ އިތުރުން ވޮލީއިން ޚާއްޞަ ވަކި ޕްރޮގްރާމެއް މި އޮންނަނީ. ދެން މި ހިމެނޭ ހުރިހާ ކުޅިވަރަކަށް އަޅުމެން ހަމަ ކުޅިވަރުގެ ވިންދުގެ ތެރެއިން ކުޅިވަރު ވިންދު ޕްރޮގްރާމްތަކާ އެކީގަ އެ މައުލޫމާތުތައް އަޅުމެން ހަމަ މި ހިއްސާ ކުރަމުން ގެންދަނީ ބެލުންތެރިންނާ ހަމަޔަށް. މިއަދު އަޅުގަނޑާ އެކީގަ ބައިވެރި މިވަނީ ކްރިކެޓް ބޯޑްގެ ހަމަ ޚާއްޞަ ބޭފުޅުން، ކްރިކެޓް ބޯޑް އޮފް މޯލްޑިވްސްގެ ރައީސް މުޙައްމަދު އަފްލާހް އަދި އޭގެ އިތުރުން ހަމަ އެކްސްކޯ މެމްބަރ ފައިސަލް. ހަމަ ދެބޭފުޅުން ވެސް ފުރަތަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. ކްރިކެޓްގެ ވާހަކަ ދައްކާއިރު މިއަހަރު އަޅުން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ކްރިކެޓްގެ ވަރަށް ޚާއްޞަ އަހަރެކޭ މި އަހަރަކީ. އެންމެ ފުރަތަމަ އަޅުމެން ހަމަ މި ކުޅިވަރު ހަރަކާތްތަކަށް ބަލާއިރު މިއަހަރު ރާއްޖޭގަ ހިނގާދިޔަ ކުޅިވަރު ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ޚާއްޞަ ފެށުމެއް މިއައީ. ނުވަތަ ކުޅިވަރު ހަރަކާތްތައް އެކި އެކި މުބާރާތްތައް ކުރިއަށް ދިޔައިރުވެސް އެކި އެކި ކުޅިވަރުގެ މި އަހަރީ ކަލަންޑަރުގެ ހިމެނޭ މުބާރާތްތައް ފެށިގެން ކުރިއަށް ދިޔައިރުވެސް ހުރިހާ ދިމާލަކުން ވެސް އެންމެ ޚާއްޞަ ކަމެއް މި ފެށުނީ ކްރިކެޓާ ހިސާބުން. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހު މިހާތަނަށް ރާއްޖެ ދުށް ނުވަތަ މިހާތަނަށް ދިވެހިރާއްޖެއާ އެންމެ މަޝްހޫރު ކްރިކެޓް ކުޅުންތެރިންނާ އެކީގަ އަޅުމެން ހަމަ އެއާ އިންޑިއާގެ ކްރިކެޓް ޓީމަކާ އެކީގަ އަޅުމެންގެ ސަރުކާރުގެ އިސް ބޭފުޅުންނާ އަދި ހަމަ ކުރީގެ ކްރިކެޓް ތަރިންނާ މިހާރުގެ ގައުމީ ޓީމް ކުޅުންތެރިންނާ އެކީގަ ވަރަށް އުފާވެރި ދުވަހެއް އަޅުމެން ހޭދަކުރީ. ވަރަށް ބައިވަރު ހަރަކާތްތަކާ އެކީގަ ވަރަށް ފުރިހަމަ ދުވަހެއް ހަމަ ނިމިގެން ދިޔަ ކަމަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ކޮންމެސް ވަރަކަށް އެ ވާހަކަތަކުން އަޅުން ފަށާނީ. ފުރަތަމަ ހަމަ އަފްލާހް، 15 ވަނަ ދުވަހު މި ކުޅެވުނު ޚާއްޞަ ކްރިކެޓް ދެ މެޗު. އެއާ އިންޑިއާގެ ޓީމް ރާއްޖެ އައިސް، އެއާ އިންޑިއާ ޓީމްގެ ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޔުވްރާޖް ސިންގް އައިސް ހަމަ އަޅުމެންގެ ދަނޑުމަތީގަ ހަމަ ކުޅެލިއިރު ސަޕޯޓަރުންނަށް ވެސް އޭނައަކީ ކިހާ ފެންވަރެއްގެ ކުޅުންތެރިއެއްކަން ވަރަށް ބޮޑަށް ފާހަގަ ކަންނޭނގެ ބަލަން ތިބި މީހުން. އެ ޔަގީންކަމާ އިތުބާރު އެ ލެވެލް ނުވަތަ އެ ކެލިބަރގެ ކުޅުންތެރިއެއް މިކަހަލަ ރާއްޖޭގެ ދަނޑަކުން ފެނުމަކީ ހަމަ ބޮޑަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން އެކަމާ ފަހުރުވެރިވާން ޖެހޭ ކަންނޭނގެ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ އެ ޚާއްޞަ ދުވަސް ނުވަތަ އެ ދެ މެޗު ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ؟ އާދެ، އަޒްމީން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އަޅުމެންނަށް މި ފުރުސަތު ދެއްވާތީ. ދެން ހަގީގަތުގަ ރާއްޖޭ ކްރިކެޓް މީ ހަމަ ވަރަށް ކާމިޔާބު އަހަރެއް އަޅުން ދަންނަވާނެ. އެއީ ތި ވިދާޅުވިހެން މި ކުޅިވަރުގެ ހާއްސަ ކަމެއް ގޮތަށް އެންމެ ފުރަތަމަ ވެސް މި އަހަރުގެ އެންމެ ކުލަގަދަކޮށް އެންމެ މި އަޅުން ދަންނަވާނީ އެންމެ ކުލަގަދަކޮށް އެންމެ ފޯރިގަދަކޮށް ފެއްޓުނީ ކްރިކެޓުގެ އިވެންޓަކުންނޭ. އިނގޭތޯ؟ އެހެންވެ، އެއީ ވަރަށް ފަހުރުވެރިވާ ކަމެއް، ހާއްސަކޮށް އަޅުން ކްރިކެޓް ކުޅުންތެރިންނާ، ކްރިކެޓް ބޯޑް މެމްބަރުންނާ، އަދި އޭގެ އިތުރުން ކްރިކެޓަށް ސަޕޯޓް ކުރާ ބޭފުޅުންނާ، އަދި ވަރަށް ހާއްސަކޮށް މި ޖޫނިއާ ލެވަލްގެ ކުޅުންތެރިން އިނގޭތޯ، އެ ކުޅުންތެރިންގެ މި ސަޕޯޓާ އެކުދިން އުފާވެފަ ތިބި، ދެން ހަމަ މި އަޅުން ދަންނަވާނީ މި ފަހަކަށް އައިސް ރާއްޖޭގެ ތާރީހުގަ މި 5 އަހަރު ނޫނީ މީގެ މި ފަހުގެ ތާރީހެއްގަ މި ރާއްޖޭ ކްރިކެޓުގަ މިހާ ވަރުގަދަ އިވެންޓެއް އަދިއެއްނެތް އަޅުގަނޑެއްނެތް ހަނދާނެއް އިނގޭތޯ. އަޅުގަނޑު ފުދޭވަރަކަށް ގިނަ ދުވަހު ކްރިކެޓުގަ އުޅެފިން. އެކަމު އަޅުގަނޑެއްނެތް މިވަރުގެ އިވެންޓެއް މިހާ ފުރިހަމަ ގޮތެއްގަ މިހާ ކާމިޔާބުކަމާއެކީގަ މި ނިންމާލެވުނު އިވެންޓެއް އަޅުގަނޑު ހަނދާނެއް ކްރިކެޓު. ދެން ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާނީ މި ވަރަށް ފަހުރުވެރި މި އިވެންޓެކޭ. ހާއްސަކޮށް މި ކުޅިވަރުގަ މި އަހަރުގަ އެންމެ ފޯރިގަދަކޮށް ކްރިކެޓު އިވެންޓެއް މިގޮތަށް މި ކުރެވުނީ. ދެން އޭގެ އިތުރުން ހަމަ މި އަޒްމީން ފާހަގަކޮށްލެއްވި ގޮތަށް މި ވަރަށް ހާއްސަ ކްރިކެޓް މެޗެއް. އެއީ މީގަ ވަރަށް މޮޅެތި ދުނިޔޭގެ މި 2011 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕް ޗެމްޕިއަން އިންޑިއާ ނެގިއިރު، މޭން އޮފް ދަ ސީރީޒް ނޫނީ މޯސްޓް ވެލިއުބަލް ޕްލޭޔަރ އޮފް ދަ ޓޯނަމަންޓް ޔުވްރާޖް ސިންގް ވެސް ހިމެނޭ. ދެން އޭގެ އިތުރުން ހަމަ މި އިންޑިއާ ކުޅެފަ ތިބި ވަރަށް މޮޅެތި މި އެންމެ ހައެސްޓް ލެވެލްގަ ކުޅެފަ ތިބި ކުޅުންތެރިން ހިމެނޭ. ދެން އިތުރަށް މި މެޗު ހާއްސަވެގެން މި ދަނީ އަޅުމެން ދެ މެޗު ކުޅުންއިރު، ފަހު މެޗުގަ އަޅުމެންގެ މި އިސް ވެރިން، ރައީސުލްޖުމްހޫރިއްޔާއާ، ނާއިބު ރައީސާ، ދެން ގޮސް ކެބިނެޓް މިނިސްޓަރުންނާ، ދެން ގޮސް މި ސަރުކާރުގެ ވަރަށް ގިނަ ބޭފުޅުންތަކެއް ވެސް މީގަ ބައިވެރިވި. ދެން އޭގެ އިތުރުން މި ހެނދުނު ކުޅުނު މެޗުގަ އަޅުމެންގެ ގައުމީ ޓީމް ކުޅުންތެރިންނަށް މި ފެންވަރުގެ ކުޅުންތެރިންނާ އެކީ ކުޅެލަން ލިބުނު ފުރުސަތަކީ ވެސް ހަގީގަތުގަ މި ނުދައްކާ، ވާހަކަ ދައްކާ ނިމޭނެ ކަމެއް ނޫން އިނގޭތޯ. ހަގީގަތުގަސް އެހާ ވަރުގަދަ އިވެންޓެއް މި ދިޔައީ. ހަގީގަތު އެ ކުދިންނަށް ލިބުނު ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް. އަޅުގަނޑުވެސް ދެކުނިން މި އިންޑިއާ ޓީމުގެ ކުޅުންތެރިން އަރާ އެ މެޗުތަކުގަ އެމީހުން ޕަރފޯމް ކުރި ގޮތާ، އެމީހުންގެ ޓެމްޕަރަމަންޓާ، އެމީހުން މޮޅުވާން ބޭނުން ކުރާ އުކުޅު. އެހެންވީމަ ހަގީގަތުގަ މީ ހަމަ މި ވަރަށް ފުރިހަމަ އިވެންޓެއް، ވަރަށް އުފާވެރި އިވެންޓެއް، ވަރަށް ފަހުރުވެރި އިވެންޓެއް ކްރިކެޓް ބޯޑަށް. ފުރަތަމަ ދެން މި ވާހަކަތައް އަޅުމެންނަށް އަޑުއިވުމާ އެކީގަ ދެން ހަމަ ކޮންމެސް ވަރަކަށް އަންނާނޭ މި ކިޔާ އަޅުމެން ހަމަ މި ވަރަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ވެސް ކުރިއަށް ގެންދިޔަ. ދެން މި ހުރިހާ ދިމާލަކަށް އައިރުސް މި އެންމެ ބޮޑަށް ޚާއްޞަވާނެ ހަމަ ޔަގީނުންވެސް މި ކުރާ ހުރިހާ އުއްމީދެއްގަ ދެކޭ ހުރިހާ ހުވަފެންތަކެއްގެ ކުލަޖެހޭ ހިސާބުން ކަންނޭނގެ، ހަގީގަތަކަށް ވާ ހިސާބުން ކަންނޭނގެ. ކްރިކެޓް ބޯޑުން މިކަހަލަ ކަމެއް ކުރިއިރު، ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކީ ވަރަށް ގިނަ ބަޔަކު މީގެ ތެރޭގަ ޝާމިލް ވާގޮތަށް މިކަހަލަ ކަމެއް މި ކުރެވުނީ. ކިހިނެއްތޯ ފައިސަލް ފާހަގަކޮށްލާނީ؟ ބޯޑުން ކޮންކަހަލަ އިވެންޓެއް ގޮތުގަތޯ، ކިހާ ޗެލެންޖިން މަސައްކަތެއް ގޮތުގަތޯ، ނުވަތަ ކިހާ ބުރަ މަސައްކަތެއްތޯ ހަގީގަތުގަ މިކަހަލަ ފުރިހަމަ އިވެންޓެއް ނުވަތަ ފުރިހަމަ އިވެންޓެއްގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ މިކަހަލަ ފުރިހަމަ މެޗުތަކެއް، މިކަހަލަ ޓީމެއް ރާއްޖެ އައިސް ރާއްޖޭ ކުޅުންތެރިންނަށް މި ދަސްވި ކަންތައްތަކާ، އަޅުމެންގެ ސަޕޯޓަރުންނަށް މި ލިބުނު ކަންތައްތަކާ، ކްރިކެޓްގެ ފޯރި އިތުރު ކުރުމަށް މި ލިބުނު ފުރުސަތުތަކާ، މި ހުރިހާ ދިމަދިމާއަކަށް ބަލާއިރު ކިހާ ޗެލެންޖިން މަސައްކަތެއް ގޮތުގަތޯ ސިފަކުރައްވަނީ ހަގީގަތުގަ؟ މި އަޅުގަނޑު ފާހަގަކޮށްލާނީ މީ އަސްލު ވަރަށް ޗެލެންޖިން މަސައްކަތެއް. ވަރަށް ގިނަ ބޭފުޅުންގެ ބުރަ މަސައްކަތް މީ އަސްލު އިނގޭތޯ. ހަމަ ޓީމެއްގެ ގޮތުގަ ކުރެވުނު މަސައްކަތް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަ އިންޑިއަން ހައި ކޮމިޝަން އަދި ޔޫތް މިނިސްޓްރީ، ދެން އަޅުގަނޑު ކްރިކެޓް ބޯޑުގެ މުވައްޒިފުން، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެހީތެރިވެދޭ ހުރިހާ ފަރާތްތައް ވެސް އަދި ހަމަ އެގޮތަށް ސްޕޮންސަރުންގެ ވެސް އެހީތެރިކަން ލިބިގެން އަޅުގަނޑުމެންނަށް މިހާ ކާމިޔާބުކޮށް މި ޕްރޮގްރާމް ނުވަތަ މި މެޗު އަޅުގަނޑުމެންނަށް މި ނިންމާލެވުނީ. ދެން އެގޮތުން މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާގެން މިކަން ކުރީ ކާމިޔާބު ކުރަން. ހުރިހާ ގޮތަކުން ވެސް މީގަ މި ކާމިޔާބު އެއްޗަކަށް ހެދޭނީ ކޮން ގޮތްތަކެއްތޯ، ކޮން ގޮތަކަށްތޯ ބަލާލިން އަޅުގަނޑުމެން. ބަލާފަ އެ ގޮތްގޮތަށް އަޅުގަނޑުމެން މި ރާވާ މި މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބުވެގެން މި ދިޔައީ. އެގޮތުން މި އަޅުގަނޑުމެންނަށް މިކަމުން މި ކުދިންނަށް ހަގީގަތުގަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ވަރަށް ރަނގަޅު މި މެސެޖްތަކެއް ލިބުނު. އެބޭފުޅުން ހަމައެކަނި ކުޅުމުން ބޭރުގަ ވެސް ބައެއް ކަހަލަ ނަސޭހަތްތައް ވެސް އަޅުގަނޑުމެންގެ ކުޅުންތެރިންނަށް، ޔަންގް ކުޅުންތެރިންނަށް އެ ހިތްވަރު ވެސް ދެއްވި. އެބޭފުޅުން ވެސް ފާހަގަކުރާ ގޮތުގަ ފުދޭވަރަކަށް ޓެލެންޓް އެބަހުރި އަޅުގަނޑުމެންގެ ކުދިންގެ. އެހެންވީމަ އެބޭފުޅުން ހަމައެކަނި ދަނޑުމަތީގައެއް ނޫން، ދަނޑުން ބޭރުގަ ވެސް އެކުދިންނާ ބައްދަލުކޮށް، އެކުދިންނަށް ވަރަށް ރަނގަޅު ނަސޭހަތްތަކެއް ދެއްވި. އެހެންމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މީ ފުދޭވަރަކަށް ޗެލެންޖިން އަދި ކާމިޔާބު މެޗެކޭ އަޅުގަނޑަށް ބުނެވޭނީ އިނގޭތޯ. މި އިވެންޓްގެ ތެރެއިން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިވެންޓް ނިމުމާ ހަމަޔަށް ދިޔައިރު ނުވަތަ އިވެންޓް ނިމުނުއިރު ހަމަ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް އެކި ދިމަދިމާލުން އަޅުމެންނަށް އަޑުއިވުނު. މި އިންޑިއަން ހައި ކޮމިޝަނުން ނުވަތަ އިންޑިއަން އެމްބަސީން ވެސް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރައްވާ. އަދި ތިމަންނަމެން ސިލްސިލާކޮށް މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަމޭ، އިތުރު ޓީމްތަކެއް ރާއްޖެ ގެނެވޭތޯ މަސައްކަތް ކުރާނަމޭ. އެހެން ދިމަދިމާއަށް ބަލާއިރު، ޔޫތް މިނިސްޓްރީން އަދި ސަރުކާރުން ކްރިކެޓަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ވިދާޅުވި. ނުވަތަ ކްރިކެޓް ދަނޑެއް މި ކްރިކެޓް ކުޅުންތެރިންނަށް ޚާއްޞަ، ކްރިކެޓަށް ޚާއްޞަ ތަނެއް ހައްދަވާ ދެއްވާނެ ކަމަށް ނުވަތަ ގާއިމްކޮށް ދެއްވާނެ ކަމަށް ވިދާޅުވި. އަދި އޭގެ އިތުރުން އަންނަ އަހަރުވެސް މިކަހަލަ މެޗެއް ކުރިއަށް ގެންދުމަށް ސަރުކާރުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާނެ ކަމަށް ވިދާޅުވި. މި ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ތެރެއިން ހަމަ މި ދެތިން ކަމެއް އަޅުން މި ފާހަގަކޮށްލީ. ކިހިނެއްތޯ ކްރިކެޓް ބޯޑްގެ ރައީސްގެ ހައިސިއްޔަތުން މި ހުރިހާ ކަމެއްގެ އެންމެ އިސްކޮށް އުޅުއްވާ އެއް ބޭފުޅެއްގެ ހައިސިއްޔަތުން ކިހާވަރެއްގެ ހިތްހަމަޖެހުމެއްތޯ މި ދިމަދިމާލުން މި އިވެންޓުގެ ސަބަބުން، މި ދެ މެޗުގެ ސަބަބުން މި ލިބުނު ފުރުސަތުތައް ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އަދި ވަރަށް ހިތްހަމަޖެހޭ އިނގޭތޯ، ވަރަށް އުފާވެރި އުއްމީދީ މި ހަބަރުތަކެއް އަޅުމެންނަށް އެކި އެކި ބޭފުޅުންގެ ފަރާތުން. ދެން ހާއްސަކޮށް އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި މި ދިވެހި ކުޅުންތެރިންގެ ހުނަރު މިހާރު ފެނިއްޖެ. ދިވެހި ކުޅުންތެރިންނަށް މިއަށްވުރެން މާ ރަނގަޅަށް ކުޅެވޭނެ ފަސޭހަ ގޮތްތަކެއް ހަމަޖައްސާ ދެއްވާނަމޭ. އޭގެ ތެރެއިން ދެން ހަމަ އަޅުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ސަރުކާރުގެ އިސް ވެރިން ވެސް އަޅުމެންނަށް ޔަގީންކަން ދެއްވި ކްރިކެޓް ސްޓޭޑިއަމެއް އަޅާ ދެއްވާނެ ވާހަކަ. ދެން އެގޮތުން މި އިވެންޓަކީ މި ހުރިހާ ކަމެއްގެ ފެށުމޭ އަޅުން ދަންނަވާނީ އިނގޭތޯ. ދެން މި އިވެންޓުގެ މަސައްކަތްތައް އަޅުން ހަމަ މި އިވެންޓުގެ މި ހުރިހާ ބޭފުޅުންނަށް އަޅުން މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދެން. ހާއްސަކޮށް މި އަޅުމެންގެ އެކްސްކޯ މެމްބަރުން ފައިސަލް، އަފްޒަލް އަދި އަޅުގަނޑުމެން ސެކްރެޓަރީ ޖެނެރަލް ފަޔާޒް. ދެން އޭގެ އިތުރުން އަޅުމެންގެ އެޑްމިނިސްޓްރޭޓަރ އޮފީހުގެ އެޑްމިނިސްޓްރޭޓަރ ރިޒާން، އިމާދް. އެހެން ގޮސް ދެން އަޅުމެންނާއެކީ މި ކަމުގަ މި ގާތްގަނޑަކަށް އަޅުމެން މި ޕްލޭން ކުރަން ފެށިތާ އެއް މަސްދުވަހުގެ މަސައްކަތެއް މީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހާއްސަކޮށް ޕީއެސްއެމްގެ ލައިވް ސްޓްރީމިންއާ ލައިވް ކުރި ގޮތާ މެދު ވަރަށް ގިނަ ބޭރުގެ ފަރާތްތަކުން ވެސް އަޅުގަނޑަށް ހަމަ ގުޅާފަ މި ވަރަށް ފުރިހަމަ ގޮތެއްގަ މި ލައިވް ސްޓްރީމިންއާ މެޗު ލައިވް ކޮށް، ވަރަށް އެމީހުންނަށް ވަރަށް ބޮޑަށް މި ކްރިކެޓުގަ މި ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި އައިޕީއެލް ހަމަ މެޗެއް ގޮތަށް މި ލައިވްކޮށް ގެނެސްދިން، ވަރަށް އިންފޮމޭޝަންއާ އެކީގަ މި އެކަން އެމީހުން ފާހަގަކޮށް. އެހެންވެ އަޅުގަނޑު ޕީއެސްއެމްގެ ލައިވް އެދުވަހު ކުރޫންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އޭގެ އިތުރުން މި އިވެންޓުގެ ސަބަބުން އަޅުމެންނަށް މި އިތުރު މި ހިތްވަރެއް އަޅުމެންނަށް ލިބުނު. ދެން އަޅުމެންނަށް އަބަދުވެސް މި އިންޑިއަން ހައި ކޮމިޝަނުން އެ ޔަގީންކަން ދެއްވާފަ އޮތީ މި ސީރީޒެއް ގޮތަށް. އެހެންވެ މި އަންނަ އަހަރުވެސް މިކަހަލަ މެޗެއް ކުޅޭނެ ވާހަކަ. ދެން އޭގެ އިތުރުން ހަމަ މި މެޗުގެ ސަބަބުން އަޅުމެންނަށް މި އިތުރު ފުރުސަތުތަކެއް ކުޅުންތެރިންނަށްވެސް އެބޭފުޅުން ހަމަޖައްސާ ދީފަ އޮތީ. އެމީހުންގެ މި އިންޑިއާގެ މި ހައި ޕަރފޯމަންސް އިންސްޓިޓިއުޓްތަކުން އަޅުމެންގެ ކުޅުންތެރިންނަށް މި ފުރުސަތު ދޭނެ ކަމަށާ، ދެން އޭގެ އިތުރުން އަދި ވަރަށް ހާއްސަކޮށް ވަރަށް އުފާވެރި ހަބަރެއް ދެން އަޅުމެންނާ ބައްދަލު ކުރައްވާ ސަރުކާރުގެ އިސް ބޭފުޅުން ވެސް އަދި އޭގެ އިތުރުން އިންޑިއަން ހައި ކޮމިޝަނުން ވެސް ހަމަ ވިދާޅުވި އައިޕީއެލްގެ މި ޓީމްތަކާ އެކީ އަޅުމެންގެ ކުޅުންތެރިންނަށް ކުޅޭނެ ފުރުސަތު ވެސް ހަމަ ހަމަޖައްސާ ދޭނެ. އެހެންވީމަ މި މެޗުގެ ސަބަބުން އަޅުގަނޑު ދަންނަވާނީ މި ކްރިކެޓް ބޯޑު ހިންގަން ހަވާލުވެފަ ހުރި މި ވެރި މީހެއްގެ ފަރާތުން އަޅުގަނޑު ދަންނަވާނީ މި މެޗުގެ ސަބަބުން ހަގީގަތުގަ މި އާ ޗެޕްޓަރެކޭ މި ހުޅުވުނީ ކްރިކެޓަށް އިނގޭތޯ. ދެން މީ ވަރަށް ކާމިޔާބު އިވެންޓެއް. ވަރަށް ގިނަ ބޭފުޅުންގެ މަސައްކަތުން، އެއް މަސްދުވަހުގެ މަސައްކަތުން އަޅުމެން ގަބޫލުކުރީ މި އަޅުމެންގެ މި ވިސްނާފަ އިން ގޮތަކީ ވެސް ހުރި ފެއިލް ވާނީ ހުރިހާ ގޮތެއް ވިސްނީ އަޅުމެން. މި އިވެންޓް ފެއިލް ވާނީ ހުރިހާ ގޮތެއް. އެހެންވެ އެޑްރެސް ކުރީ ފެއިލިއަރ. ފެއިލިއަރ އެޑްރެސް ކޮށްފަ އެއްޗިހިތައް މި ފަހަރަކު އެއްޗެއް އަޅުމެން އެޑްރެސް ކުރަމުން ކުރަމުން ގޮސް އެ ހުރިހާ ފެއިލިއަރ ނުވާނެ ހުރިހާ ކަމެއް އަޅުމެން ނިންމި. އެހެންވެ އެގޮތުން އަޅުމެން މިހާ ކާމިޔާބު ކަމާއެކީ މި އިވެންޓު މި ކުރިއަށް ގެންދެވުނީ. ދެން މީ ވަރަށް ވަރުގަދަ ޓީމް ވޯކެއް އިނގޭތޯ. މީ ވަރަށް ވަރުގަދަ ޓީމް ވޯކެއް. އެ ޓީމް ވޯކްގެ ސަބަބުން މިކަން. ދެން މި މެޗުގެ ސަބަބުން އޭގެ އިތުރުން ވެސް އަޅުމެން ކުޅުންތެރިންނަށް މި ލިބުނު މި އިތުރު ހިތްވަރެއް ދެއްތޯ. މި އިތުރަށް ހަމަ ޔަގީން ވެސް އެބަ އިނގޭ މި އެބަ އާދޭކަން މި އަންނަ އަހަރު ވެސް އަދި މި އަހަރު ތެރޭގަ ވެސް އިތުރު ފުރުސަތުތަކެއް އިންޑިއާ ހައި ކޮމިޝަނުންނާ މި ސަރުކާރުން އަޅުމެންނަށް ހަމަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ އިތުރު ހަމަ އާ ޗެޕްޓަރެކޭ ދިވެހިރާއްޖޭ ކްރިކެޓް ކުރިއަރަން. ދެން ހަމަ މި ކްރިކެޓް ބޯޑުން ހަމަ ކުރެއްވި މަސައްކަތްތަކާ ދެން ހަމަ މި މެޗުގެ ތެރެއިން ނުވަތަ މި އިވެންޓްގެ ތެރެއިން އެންމެ ބޮޑަށް ހަމަ ފާހަގަކުރެވުނު ކަމަކީ، ހަފްސާ ތި ފާހަގަކުރި ގޮތަށް މި ސަރަހައްދުގެ ހަމަ ގައުމުތަކުގަ އަޅުމެންގެ ކުޅުންތެރިންނަށް ކުޅެލަން ނުވަތަ ތަމްރީން ހަދަން ލިބޭނެ ފުރުސަތު ކަންނޭނގެ. ދެން ހަމަ ޔަގީންވެސް މިހާރު މިއޮތް އެކްސްކޯއަށް ބަލާއިރު އެންމެ ބޮޑަށް ހަމަ މި އެންމެ ބޮޑު ހާއްސަކަމެއް މިދެނީ ގައުމީ ޓީމްތައް ތަމްރީން ކުރުން، ގައުމީ ޓީމްތަކަށް އިތުރު ފުރުސަތުތައް ހޯދަދިނުން. މިގޮތަށް ކަންނޭނގެ އެންމެ ބޮޑަށް މިހާރު ހަވާލުވެފަ މިއޮތް އެކްސްކޯއިން ހިންގާ ކޮމިޓީން އެންމެ ބޮޑު މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. ކީއްތޯ ފާހަގަކޮށްލާނީ މި ކުރެވުނު މަސައްކަތްތަކަށް ބަލާއިރު، މިހާތަނަށް ކުރެވުނު މަސައްކަތާ އެކީގަ ދެން މި އެޅުނު ފިޔަވަޅާ އެކީގަ ކިހާވަރަކަށް މި އުއްމީދު ކުރި ވަރަށް ހާސިލް ވެއްޖެތޯ ނުވަތަ ކިހާވަރަކަށް މި ތަމްރީން ފުރުސަތުތައް ހޯދަދިނުމާ މި ދިމަދިމާލަށް ބަލާއިރު ކިހާވަރަކަށް އެ މަސައްކަތްތަކަށް މިހާރު ލުޔެއް ލިބިއްޖެތޯ މި މެޗާ އެކީގަ؟ އާދެ، މި އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވިއްޖެ އަޅުގަނޑުމެންނަށް މިހާރު ބޭނުންވަނީ ކޮން އޭރިއާއެއްތޯ މި އިމްޕްރޫވް ކުރަން. އެގޮތުން މި އަންޑަ 19 ވެސް އަދި ނެޝަނަލް ޓީމް، ސީނިއާ ޓީމްގެ ވެސް މި މެޗާއެއްކޮށް އަޅުގަނޑުމެންނަށް ވެސް އަދި ހެޑް ކޯޗަށް ވެސް ފާހަގަކުރެވިފަ ހުރި ކަންތައްތަކުގެ އަލީގަ މި ކުރިއަށް އޮތް ތަނުގަ މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންގެ މިހާރު މިހިރަ ލެވަލް ނޫން އެހެން ލެވަލްއަކަށް ގައުމީ ޓީމްގެ މަސައްކަތްތައް ރާވާލެވިފަ މިހާރު އޮތީ އަސްލު. ދެން އެހެންވީމަ ހެޑް ކޯޗުގެ މި އެއީ ވަރަށް ޕްރޮފެޝަނަލް ކޯޗެއް. އެހެންވީމަ އެބޭފުޅާގެ އިރުޝާދުގެ ދަށުން ޓީމް އެހެން ހާލަތަކަށް ދިޔުމަށް އެބަ މަސައްކަތްތަކެއް ކުރޭ. ދެން އަޅުގަނޑުމެން ސަރުކާރާ ވެސް ގުޅިގެން އަޅުގަނޑުމެން ވެސް މަސައްކަތް މި ކުރަނީ ކާރި ގައުމުތަކުގަ ހުރި ބައެއް މި ތަމްރީން ޕްރޮގްރާމްތައް މި ހޯދާ އެ ތަމްރީން ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެންނަށް ބައިވެރިވެވޭނެ ކޮން ގޮތަކަށްތޯ ބަލާ، ވީހާވެސް ގިނައިން އަޅުގަނޑުމެންގެ ނޭޝަނަލް ޓީމް ޕްލޭޔަރުން އަދި އަންޑަ 19 ޕްލޭޔަރުންނަށް ވެސް މި މުބާރާތްތަކުގަ ބައިވެރިވެވޭނެ ގޮތްތަކަށް ހަދާ އެކަން މަގުފަހިކޮށްދިނުމަށް. ދެން ހަމަ މި އޭގެ ފަހުން މި އިވެންޓަށް ފަހު ދެން ވެސް އަނެއްކާ ހަމަ ކްރިކެޓްގެ ވަރަށް ބޮޑު އިވެންޓެއް ކުރިޔަށް ގެންދިޔަ. ކްރިކެޓް އެވޯޑް ނައިޓްގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލީ. މިދިޔަ އަހަރުގެ ކްރިކެޓްގަ ފާހަގަކުރެވުނު ފަރާތްތަކާ، ކުޅުންތެރިންނާ އެކި ދިމަދިމާލުން ހަމަ ވަރަށް ޚާއްޞަ އިވެންޓަކާ އެކީގަ ހަމަ އިނާމްތަކާ އެވޯޑްތަކާ އެއްޗެހި ލިބިގެން ދިޔައީ. ހަމަ ޔަގީނުން ވެސް މި ކުޅުންތެރިންނަށް ބަލާއިރު ނުވަތަ ކްރިކެޓްގަ ހަރަކާތްތެރިވާ ފަދަ ކޮންމެ ކުޅިވަރެއްގެ ކަމުގަ ވެސް އަޅުމެން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރާ މި ކުރެވޭ މަސައްކަތް ބަލައިގަންނަ ހިސާބުން ކަންނޭނގެ އެންމެ ބޮޑަށް މި ކުރެވޭ މަސައްކަތުގެ ހިތްހަމަޖެހުން އެންމެ ބޮޑަށް ލިބޭނެ. ކުޅުންތެރިންނަށް ވެސް ލިބޭނެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނީ އެކަން ކަންނޭނގެ ކުޅުންތެރިޔާ ކުރާ މަސައްކަތް ބަލައިގަނެ ކުޅުންތެރިޔާ އެވޯޑެއް ލިބޭ ހިސާބުން ނުވަތަ ވަނައެއް ލިބޭ ހިސާބުން ކަންނޭނގެ ބޮޑަށް ފާހަގަކޮށްލާނެ. ކިހިނެއްތޯ އަފްލާ ފާހަގަކޮށްލާނެ އެވޯޑް ނައިޓް ކުރިއަށް ދިޔަ ގޮތާ އަދި އޭގެ އިތުރުން އެވޯޑް ނައިޓްގަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ؟ މި އެވޯޑް ނައިޓް މި ވަރަށް ހާއްސަ މި އެވޯޑް ނައިޓަކަށް ވީ އިނގޭތޯ. އެއީ މީގެ ކުރިން ދުވަހަކުވެސް ރާއްޖޭގެ ރައީސަކު އަދި ކްރިކެޓް އެވޯޑް ނައިޓަކަށް ވަޑައިގެންފަ ކަންނޭނގެ. އެހެން އެއީ އަޅުމެން ޝަރަފްވެރި މެހެމާނެއް ގޮތަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި އެވޯޑް ނައިޓް. އެހެންވީމަ އަޅުން ދަންނަވާނީ އެ ވަރަށް ހާއްސަ އެވޯޑް ނައިޓެއް. އޭގެ އިތުރުން އަޅުމެންގެ ހަމަ މި ހަމަ އެންމެ ހައެސްޓް ޕްރަޔޮރިޓީއަކީ މި އެމީހުން ކުޅުންތެރިން ވެލިއު ކުރުން ދެއްތޯ. އިން ދި އެންޑް އެމީހުން ކުރާ މަސައްކަތް އަޅުމެން ބަލައިގަތުން. އެހެންވީ އެގޮތުން މި ކްރިކެޓް އެވޯޑް ނައިޓަކީ މި ވަރަށް ހާއްސަ އެވޯޑް ނައިޓެއް ގޮތަށް އަޅުމެން ހަމަ މި ބަލަނީ. ދެން އަޅުމެން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އެވޯޑް ނައިޓުގެ ސަބަބުން ވަރަށް ގިނަ ކުޅުންތެރިންނަށް މި އުއްމީދުތަކެއް އާވެގެން ދޭ ހަމަ އަބަދުވެސް. ދެން އަޅުމެން މި ކުޅުންތެރިންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ މި މަސައްކަތް ކުރާށޭ، އަޅުމެން ތިބޭނަމޭ ކުޅުންތެރިންނާއެކީ ކޮންމެ ލެވަލްއަކަށް ވެސް ދާން. މިސާލަކަށް މި ކުޅުންތެރިންނަށް ކޮބައިތޯ އިންޖަރީޒަކީ، ކީއްވެގެންތޯ ނާދެވެނީ، ނޫނީ ފިޓްނަސް ލެވަލް ކީއްވެގެންތޯ، މި ހަމަ ހުރިހާ ކަމަކަށް ހަމަ މި ކުޅުންތެރިންނާ އަޅުމެންގެ މެނޭޖްމަންޓް ޓީމާ، ކޯޗިން ޓީމާ އެކީގަ މަސައްކަތް ކުރަން. އެހެންވީމަ ކުޅުންތެރިންނަށް މި ހިސާބަށް މި އެވޯޑަށް ހާސިލްވާން އަޅުމެން ކުޅުންތެރިންނަށް ކޮށްދޭންޖެހޭ ހުރިހާ ކަމެއް ކޮށްދޭނަމޭ މި އެވޯޑް ހާސިލް. ދެން މި އެވޯޑް އަޅުމެން ބަލަނީ ވަރަށް ޕްރެސްޓީޖަސް އެވޯޑެއް ގޮތަށް. އެއީ ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުޅެ، ވަރަށް ގިނަ ޓުއާތަކެއް މިދިޔަ އަހަރު ވެސް ކުރެވިއްޖެ ހަމަ ގައުމީ ޓީމް ލެވަލުން އަންހެން ކުދިންގެ މި މުބާރާތްތަކާ ދެން ގޮސް ޖޫނިއަ އަދި ހާއްސަކޮށް ވައިޑީޕީ ޕްރޮގްރާމްގެ ތިން ޕްރޮގްރާމް، ތިން ކާނިވާ ވެސް މިދިޔަ އަހަރު. އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ފަހު މި އެވޯޑް ނައިޓް މި އަންނަ. އެހެންވީމަ ވަރަށް ވެލިއުބަލް ނައިޓެއް ކަމަށް އަޅުން ގަބޫލުކުރަން. ދެން އޭގެ އިތުރުން މިދިޔަ އަހަރު ހާއްސަ ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން ތިން އިތުރު އެވޯޑްތަކެއް ވެސް އަޅުން މި އިންޓްރޮޑިއުސް ކޮށްދީފަ އޮންނާނެ. އެއީ މި އެންމެ މޮޅު އަންހެން ކްރިކެޓް ކުޅުންތެރިޔާ، ދެން އޭގެ އިތުރުން ސްކޫލް ކްރިކެޓް ކުޅުންތެރިޔާ، ދެން އޭގެ އިތުރުން އަތޮޅު ކްރިކެޓް. އެހެންވީމަ މީގެ ވެސް މި އިނގެނީ އަނެއް އަޅުމެން މި ފާހަގަ މި ކުރަނީ ނޫނީ އަޅުމެން މި މަސައްކަތް މި ކުރަނީ ހަމައެކަނި މި މާލޭގެ މި ކްލަބްތަކެއް ނޫނޭ، ސްކޫލްތަކުން ކުޅުންތެރިންނަށް ވެސް އަޅުމެން މިހާރު އެ ޕްރެސްޓީޖަސް އެވޯޑްގަ މި ބައިވެރިވެވޭނެ ގޮތަށް މި ހަމަ އޭގެ އިތުރުން ހަމަ އަތޮޅު ތަކުން ވެސް މި އަންނަ ކުޅުންތެރިންނަށް ވެސް ހަމަ ލިބޭ ވަރަށް ބޮޑު އުފަލެއް ނޫނީ މި ލުކް ފޯވަޑް ކުރާ ކަމެއް މި. އެހެންވީމަ އެކުދިންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް މި އެވޯޑް ހާސިލް ކޮންމެ އަތޮޅު އެވޯޑް ވެސް މި. އެހެންވީމަ އޭގެ ތެރެ ދެން އަންހެނުންގެ އެވޯޑްސް. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް މި އެވޯޑްތައް މި ދެނީ އަޅުމެން ހަމަ އެ ކުޅުންތެރިންގެ މަސައްކަތަށް އަޅުމެން ވެލިއު ކުރުމުގެ ގޮތުން. ދެން މި އެވޯޑް ނައިޓް މި ނައިޓެއް ގޮތަށް މި ހާއްސަ މި ވެގެން މި ދަނީ އެވޯޑް ދިނުމާ، މި ހާއްސަ މެހެމާންދާރީއާ ދެން ގޮސް ވަރަށް ފަން ގޮތަށް ހަމަ މި ހަމަޖައްސާ މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި އެވޯޑް ނައިޓް މި ވަރަށް ކާމިޔާބު ކަމާއެކީ މި އަހަރު ވެސް އަދި ކޮންމެ އަހަރު ވެސް ކުރިއަށް މި ގެންދެވެނީ. ދެން ހަމަ މި އެވޯޑް ނައިޓްގެ ތެރެއިން ހަމަ އަޅުގަނޑު ހަމަ އެ ސުވާލު ކޮށްލަން ހަމަ ތައްޔާރުވެގެން ހުރި އާ ތިން އެވޯޑެއް ތައާރަފް ކުރެވުނު ވާހަކަ. ދެން ހަމަ އާ ތިން އެވޯޑްގެ ތެރެއިން މި ސްކޫލް އެވޯޑާ އަތޮޅު އެވޯޑަށް ވުރެ އަޅުމެން ހަމަ އެންމެ ބޮޑަށް ހާއްސަކަމެއް މި ދެން ނުވަތަ އެންމެ ބޮޑަށް މި ފާހަގަވާ ކަމަކީ، މިދިޔަ ދެތިން އަހަރަށް ބަލާއިރު، މި ކްރިކެޓް ބޯޑުން ކުރިއަށް ގެންދިޔަ އަންހެން މުބާރާތްތަކާ ނުވަތަ އަންހެން ކުޅުންތެރިން ތަރައްގީ ކުރަން ކުރެވުނު މަސައްކަތްތަކާ، ވައިޑީޕީ ޕްރޮގްރާމްތަކާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރު ވަރަށް ބޮޑަށް އެވޯޑް ވަރަށް ޚާއްސަވެގެން އެބަދޭ ކަން ނުވަތަ އަންހެން ކުޅުންތެރިންނަށް ކުރިއަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް މި ކްރިކެޓުގެ ތެރޭ ހަރަކާތްތެރި ޖޫނިއާ ކުދިން ވެސް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކަންނޭނގެ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ އެކްސްކޯއިން ހަގީގަތުގަ މި އަންހެން ކުޅުންތެރިޔާ މިދެވުނު އެވޯޑާ އެކީގަ ނުވަތަ އަންހެން ކުޅުންތެރިޔާއިން އެވޯޑް ތައާރަފް ކުރެވުނީ މި އަހަރު. އެހެންނަމަވެސް ހަމަ މުބާރާތްތަކެއް ބޭއްވުނު. ކިހާވަރަކަށް މިހާރު އަންހެން ކްރިކެޓަށް ސްކޫލްތަކުން ނުވަތަ އަންހެން ކުޅުންތެރިންގެ ޝައުގުވެރިކަން އެވޯޑާ އެކީގަ އިތުރަށް ވެސް ހަމަ މޯޓިވޭޓް ވާނެ ކަމަށް ބެލެނީ. ކިހާވަރަކަށް އެކަން ފާހަގަވޭތޯ އެކްސްކޯއަށް؟ އާދެ، މި އަޅުގަނޑުމެން އަންހެން މި މުބާރާތް މި ގެންދަނީ އަޅުގަނޑުމެންގެ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން، ޕްރެޒިޑެންޓް އެ ފާހަގަކުރެއްވި ގޮތަށް، އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން މި މުބާރާތު ނުވަތަ މި އެވޯޑްތަކުގެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔައީ، މި އިތުރު ކުޅުންތެރިން، އިންޓަ ސްކޫލްތަކުގެ ލެވެލްގަ ވެސް އިތުރު ކުޅުންތެރިންނަށް ފުރުސަތު ދެވި، އަދި ބައެއް އެކަޑަމީތަކުން ވެސް ވަރަށް ފަހުން ވެސް އިއުލާން ކުރި އެބޭފުޅުން މި އަމިއްލަ އަންހެން ކުޅުންތެރިން ތައްޔާރު ކުރުމަށް އެބޭފުޅުން ވެސް ތައްޔާރުވެގެން، ހާއްސަކޮށް މިލާން ވަރަށް ފަހުން އަޅުގަނޑުމެންނަށް އިޝާރަތެއް ކުރައްވާފަ އޮތީ އެބޭފުޅުން އަންހެން ޓީމެއް މި ތަމްރީން، މި ކްރިކެޓަށް ނެރުމުގެ މި ކަންތައްތަކެއް ނިންމާފަ ހުރި ކަމަށް. އެގޮތުން ސްކޫލް ލެވެލްގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އަޅުގަނޑުމެން މިހާރު ހާއްސަ ސަމާލުކަމެއް ވައިޑީޕީ ޕްރޮގްރާމް ތެރޭގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ. ހާއްސަކޮށް ހަމަ އަންހެން ކުޑަ ކުދިން ނެރެގެން، އެކުދިންނަށް ހާއްސަ ސަމާލުކަމެއް އަޅުގަނޑުމެން ހަމަ ފިރިހެން ޓީމެކޭ އެއްގޮތަށް އަންހެން، އަޅުގަނޑުމެން އަންހެން ކްރިކެޓް ޓީމެއް ނެރެގެން ނޫނީ އަޅުގަނޑުމެން ކުރިއަށް ދެވެން ވެސް ނެތް. އެހެންވީމަ، މި އެހެން ގައުމުތަކުގަ ވެސް ހަމަ އަންހެން ކްރިކެޓް މި އަންނަނީ ކުރިއަރަމުން. އެގޮތުން އަޅުގަނޑުމެން ވެސް ހަމަ އެކްސްކޯގަ ވެސް އަޅުގަނޑުމެން ކްރިކެޓުގަ ލެވެލްގަ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުން ވެގެން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ރަނގަޅު، ބައިނަލްއަގްވާމީ މައިދާނުގަ ވާދަކުރެވޭ ފެންވަރުގެ ކްރިކެޓަރސް، އަންހެން ކްރިކެޓަރސް ނެރުމުގެ މަސައްކަތް. އެއީ އަޅުގަނޑުމެން އެކްސްކޯއިން ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭ ކަމެއް. ދެން ހަމަ މިހާރު ފެށުނުއިރު، ވަރަށް ހާއްސަ ދެ އިވެންޓާ އެކީގަ ފެށުނީ. ދެން މިހާރު ކުރިއަށްދާ ޓީ20 ޕްރިމިއަރ ލީގު މުބާރާތެއް ގޮތުގަ މިހާރު ދެން އެންމެ ފޯރިއާއެކީ ކުރިއަށް މިދަނީ. މި އަހަރަށް ބަލާއިރު ކިހިނެއްތޯ ކްރިކެޓުގަ ދެން ކުރިއަށް ހުރި ހަރަކާތްތަކެއް؟ ދެން ރޯދަމަސް ވެސް އެބަ އާދޭ ކުރިއަށް. ރޯދަމަހަށް ފަހު މި ވަރަށް ފުދޭވަރަކަށް ބިޒީ އަހަރެއް ގޮތުގަ ފާހަގަކޮށްލަން މިޖެހެނީ. ކުޅިވަރުގެ އެކި އެކި ކުޅިވަރުތަކަށް ބަލާއިރު ކިހިނެއްތޯ ކްރިކެޓްގެ ކަންތައްތައް، ކްރިކެޓްގެ ހަރަކާތްތައް ރޭވިފަ ހުރީ މި އަހަރަށް ބަލާއިރު؟ އާދެ، ވަރަށް ބިޒީ އިނގޭތޯ. ދެން މިފަހަރު، މިހާރު މި ކުރިއަށް ދަނީ ޓީ20 ޕްރިމިއަރ ލީގް، ޓީ20 ޕްރިމިއަރ ލީގް ނިމުމާއެކީ އަޅުމެން މި ގައުމީ މުބާރާތް ފައްޓާނެ އިނގޭތޯ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުން ރޯދަމަހުގެ ހަމަ އިންނާނެ މި އެއްކަލަ މި ކްރިކެޓް ކާނިވާލް ދެއްތޯ. އެއީ އޯޕަން މުބާރާތަކާ، މި އޮފީސްތައް މުބާރާތް، ދެން އޭގެ އިތުރުން އަނެއް މި ކޮމްޕެނީ މުބާރާތް ދެއްތޯ. އެހެންވީމަ ހާއްސަކޮށް ރޯދަމަހުގެ މުބާރާތަކީ ވަރަށް ފޯރިގަދަ މުބާރާތެއް އިނގޭތޯ. ދެން އެހެންވީމަ އަނެއްހެން ޝެޑިއުލަށް ދަންނަވައިފިޔާމު އެ ޝެޑިއުލަށް އިތުރުވެފަ އެބައިން އެ މުބާރާތް އިނގޭތޯ. އެ އަޅުގަނޑު މިހާރު އެކްސްޕްލޯ ނުކުރާ ތަނެއް އެއީ މި ކޮލެޖް ޔުނިވަރސިޓީ ކުދިން އިނގޭތޯ. އެހެންވީމަ އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް މި އަޅުމެންނަށް ފާހަގަކުރެވުނު މި އެ ކުދިންނަކީ ހަމަ މި ޔަންގް ޓެލެންޓެއް. އެކުދިން ސްކޫލް ނިމާފަ މިދަނީ ޔުނިވަރސިޓީއަށް ނޫނީ ކޮލެޖަށޭ. އެތަނަށް ގޮސްގެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަދި މީގެ ކުރިޔަކުން އެ ކްރިކެޓް މުބާރާތް. އެހެންވީމަ އަޅުގަނޑު މިހާރު އިންނާނެ އެ ޝެޑިއުލް ވެސް ކޮށްފަ. ކޮލެޖަށް ޔުނިވަރސިޓީ ކަޕް ކިޔާ ޝީލްޑް އިނގޭތޯ، ޝީލްޑް މުބާރާތް. ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ މި އަޅުމެން ޓެކްނިކަލް ޓީމާ އެކީގަ މި ކިހިނެއްތޯ މުބާރާތް ކުރިއަށް ގެންދާނީ. ހަމަ ޔަގީނުންވެސް އޮކްޓޫބަރ ތެރޭގަ އެ މުބާރާތް ވެސް އޮންނާނެ. އެހެންވީމަ މި ޝެޑިއުލަށް ބަލާއިރު، ކަލަންޑަރަށް ބަލާއިރު އަޅުމެން ވަރަށް ބިޒީކޮށް ދާނީ. ދެން އޭގެ އިތުރުން ވެސް ހަމަ މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ވެސް ހަމަ މީގެ ތެރޭ ހިމެނޭ މި އަހަރުގެ އިނގޭތޯ. އެއީ މި އޭޝިއަން ކްރިކެޓް ކައުންސިލްގެ އަންޑަރ 19 މުބާރާތް އޭޕްރީލް މަހު 25ގަ ފެއްޓޭނެ. ދެން އޭގެ އިތުރުން އޭޝިއަން ކްރިކެޓް ކައުންސިލްގެ އަންޑަރ 16 މުބާރާތް ވެސް މި އޮކްޓޫބަރ މަހު ކޮންމެސް ދުވަހެއްގަ ޑޭޓެއްގަ ފެއްޓޭނެ. ދެން އެހެންވީމަ އިންޓަރނޭޝަނަލް މުބާރާތްތަކާ މި ލޯކަލް މުބާރާތްތައް ވެސް ހަމަ މި ވަރަށް ފުދޭ، ހަމަ މި އަޅުން ދަންނަވާނީ މި ވަރަށް ބިޒީ ޝެޑިއުލެއްގެ މި ދަނީ. ދެން އަޅުން އިރާދަކުރެއްވިޔާ އަޅުން މި ބަލަނީ ހަމަ މި މެކްސިމަމް މި ފައިދާ ނެގޭ ގޮތަކަށް މި ހަމައެކަނި މުބާރާތެއް ބާއްވާލާ ގޮތަކަށް ނޫނޭ. ދެން މުބާރާތް ކުޅުމުގެ އޮނިގަނޑުތަކަށް ވެސް އަޅުމެން ހަމަ އިރާދަކުރެއްވިޔާ ބަދަލުތަކެއް ގެންނާނަން މަޑުމަޑުން ގެނެސްގެން. މީގަ މި ކުޅުންތެރިންނަށް މެކްސިމަމް އެމީހުންނަށް މި ކުޅެވޭނީ، މެކްސިމަމް އެމީހުން ކުޅުންތެރިންގެ ޕޮޓެންޝަލް ދެއްކުމުގެ ފުރުސަތު އަޅުމެން ހަމަ މި އެގޮތަށް އޮނިގަނޑުތަކާ އެއްޗެހި ބަދަލުކުރާނަން މިހާރު މިހިރީ އަނީ މި ޓެކްނިކަލް ޓީމާއެކީ މަސައްކަތް ކުރާ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި ކުރިއަށް އޮތް މުބާރާތްތަކުގަ މި ތަފާތު ކުޅުންތެރިން ހަމަ މި އެމީހުންގެ ހުނަރު އިތުރަށް މި ހަމަ މި އިތުރުވެގެން ދާނެ އަޅުން ދަންނަވާނީ. އެމީހުންނަށް މި މިސާލަކަށް އަޅުން ދަންނަވަފާނަން މިހާރު މި ޓީ20 ޕްރިމިއަރ ލީގް މި އަންނަނީ އޯޕަންކޮށް، ކުރިން އަޅުން ނިންމާފަ އޮންނަނީ މި ގައުމީ މުބާރާތް ވެސް މި ރޭންކު ކުރަން މި މޮޅެތި ކުދިން. އެއީ އެ ވާހަކަތަކީ އަޅުމެން ކްލަބްތަކަށް އެމީހުންގެ ފުރުސަތު ނުދެވެނީ. އެ ކްލަބްތައް ވެސް މި ހުންނަ ގޮތުން އެމީހުންގެ މަސައްކަތްތަކާ ނޫނީ އެމީހުންގެ މި ކުރަންޖެހޭ ބައެއް ކަންތައްތައް ނުކުރެވި ހުންނާތީ މި ޓީމްތައް މި އިންނަނީ ކުޅުންތެރިންނަށް ހަމަ ނުކުރެވިފަ. ދެން އެހެންވެ އަޅުމެން މުބާރާތް ފޯރިގަދަ ކުރަމޭ ރޭންކު ކުރަނީ. އެކަމް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ މިހާރު ރޭންކު ކުރަން ޖެހޭނެކޭ. އެއީ އެ ކުއްޖެއް ނޫނީ އެ ކުޅުންތެރިއެއް ބޭނުންވާ ކްލަބަކަށް އަޅުން ގަބޫލު ކުރަނީ ކުޅެވޭނެ، ކުޅެވެން ޖެހޭނެ. އެއީ ހާއްސަކޮށް ކްރިކެޓް ބޯޑުން އަނެއް މި އެ ކުދިންގެ ފުރުސަތުތަކަށް މި ވަކި ގަވާއިދެއް ހެދުމުގެ ބޭނުމެއް ނެތޭ، އެ ކުދިން ބޭނުންވާ ކްލަބަކަށް. އެހެންވެ ހަގީގަތުގަ މިހެން ހަމަ ޖެއްސީމަ މި ކްލަބްތަކަށް ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް ހަމަ ލިބޭނެ އިތުރު މި ހިތްވަރެއް، އިތުރު ކުރިއެރުމެކޭ ގަބޫލު ކުރަން. ދެން އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އިނގޭތޯ. ދެން ހަމަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން ފާހަގަކުރާ އެންމެ ބޮޑު ކަންތައް ހަމަ މިއޮންހާ ދުވަހު ދެމި އޮތްއިރުވެސް އަޅުމެން ހަމަ ކްރިކެޓުން ވަރަށް ރަނގަޅު ކާމިޔާބީތައް ނުވަތަ ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް ހޯދަމުން މި އަންނަނީ. ގޮންޖެހުންތައް އެކަހެރިކޮށްލާފަ ދެން ކުރިއަށް ދެވޭނީ ކިހާ ހިސާބަކަށްތޯ؟ ޝަކުވާގެ ވާހަކަ ނުދައްކާ، ކޮންމެސް ކަމެއް ކޮށްފަ އެ ވާހަކަ ދައްކަން މަސައްކަތް ކުރާ ކުޅިވަރެއް ގޮތުގަ އަޅުމެން ހަމަ ކްރިކެޓް ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. މިއޮންހާ ދުވަސްވެސް ހަމަ މި ކްރިކެޓް ކުޅުންތެރިން ހަމަ އެންމެ ބޮޑަށް ހަމަ ނުވަތަ ބޯޑުގެ ޝަކުވާއަކީ ހަމަ ކޯޓުގެ މައްސަލަ، މި ދަނޑުގެ މައްސަލަ. އެހެންނަމަވެސް ހަމަ އެކަމާ އެކީގަވެސް ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް ހޯދަމުން މި އަންނަނީ. ދެން ހަމަ މި ނިންމާ ކުރިން އަޅުގަނޑު ހަމަ ދެބޭފުޅުންނަށް ހަމަ ފުރުސަތެއް އަރުވާނަން. އަޅުމެން ހަމަ މި ބިޒީ އަހަރުގަ ކުޅުންތެރިންނަށް، މި ސްކޫލްތަކަށް، ބެލެނިވެރިންނަށް، ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ މި އުއްމީދުތަކެއް މިއޮތީ. ކޮބައިތޯ އެކްސްކޯގެ ފަރާތުން ދޭން ބޭނުންވާ މެސެޖެއް ނުވަތަ މި ކުޅުންތެރިންނަށް ކޮބައިތޯ އެޑްރެސް ކޮށްލަން ބޭނުންވާ ކަންތައްތައް؟ އާދެ، މި އަޅުގަނޑު އަސްލު ބެލެނިވެރިންނަށް ވަރަށް ހާއްސަ މެސެޖެއް ދޭން ބޭނުން. ހާއްސަކޮށް އަންޑަ 19ގަ ބައިވެރިވާ ކުޅުންތެރިންގެ ބެލެނިވެރިންނަށް. އަޅުންމެން އަންޑަ 19 ޓީމް މިހާރު މި ކުރިއަށް އޮތް، ދެންމެ ޕްރެޒިޑެންޓް ވިދާޅުވި ގޮތަށް އޭޕްރީލް 24ގަ މި މުބާރާތް މި އޮތީ. އަޅުންމެން މިހާރު ވަރަށް މި މަސައްކަތުގަ މި ފަށައިގެން މި ދަނީ ކުރިއަށް. އެހެންވީމަ އަޅުންމެންގެ އަންޑަ 19ގެ ގިނަ ކުދިންނަކީ ކިޔަވާ ކުދިން. އެހެންވީމަ އެކުދިންގެ ވަގުތު އަޅުންމެން އެބަ ބޭނުން ކުރަން ޖެހޭ ވަރަށް ގިނަ ވަގުތު މި މުބާރާތަށް. ގާތްގަނޑަކަށް އެއް މަސް ދުވަސް މި އޮތީ. އެހެންވީމަ އަޅުންމެންނާ އެކީގަ އަޅުންމެންނަށް އެ ސަޕޯޓު އެކުދިންނަށް ދެއްވާ، އަނެއް މި އަޅުންމެންނަށް މި ކުދިން ފޮނުވާ ދިނުމަށް، ބާރު އަޅާ ދިނުމަށް، އެވެސް އަޅުންމެން ވަރަށް ބޮޑަށް ރިކުއެސްޓް ކުރާ ކަމެއް ބެލެނިވެރިންގެ ފަރާތުން. ދެން ހަމަ އެގޮތަށް ކުޅުންތެރިންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ ގައުމަށް ކޮށްދޭ ކަމެއްގެ ގޮތުގަ ދެކިގެން އަމިއްލައަށް އިނގޭތޯ މީހަކު ދާށޭ ބުނެގެން ދާ ދިއުމަށްވުރެ އަމިއްލަ ކަމެއް ގައުމަށްޓަކާ މި ކުރާ ކަމެއްގެ ގޮތުގަ ފެނިގެން ކުޅެން. އެ ކޮންމެ މީހަކުވެސް ގައުމީ ޓީމަށް އަރަން ލިބޭ ފުރުސަތު މީގެ ބޭނުން ހިފުން އެއީ، ކީކޭ ބުނާނީ، ގައުމަށް ކުރާ ކަމެއް ގޮތުގަ ދެކިގެން އެ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދޭން ބޭނުން. ދެން އަޅުންމެން އަދިވެސް ހަމަ މި އަޅުން ދަނޑު މި ދުވަސްކޮޅު މި އެއްމަސް ދުވަހުގެ ތެރޭގަ، ކުރިއަށް އެއްމަސް ދުވަސް ތެރޭގަ މި އަޅުން ދަނޑުގަ ބޭނުންކުރާ ފަރާތްތައް، އާންމު ފަރާތްތައް ވެސް މި އަޅުންމެންނަށް އެ ފުރުސަތު ދީގެން ވީހާވެސް ބޮޑަކަށް ކުޅުންތެރިންނަށް އެ ފުރުސަތު ދެވޭނެ ގޮތަކަށް އެ ބޭފުޅުންގެ ހަރަކާތްތައް ވެސް ރާވާލަދޭށޭ. އެއީ އަޅުން އެންމެ ފަހު ބުނެލަން ބޭނުންވާ އެއްޗެއް. އަފްލާސް އަޅުން ފުރުސަތު ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލަން؟ އާދެ، އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދެންމެ ފައިސަލް ވިދާޅުވި ގޮތަށް މި އަޅުމެންގެ އެންމެ ބޮޑު މި ގޮންޖެހުމަކީ މި ހަމައެކަނި ކްރިކެޓް ކުޅެން އޮންނަ ދަނޑުގަ މި އޮންނަނީ މިހާރު ޕްރައިވެޓް ކްލާސްތައް. އިނގޭތޯ އަޅުން ތަންކޮޅެއް މި ވާހަކަ ވަރަށް ގިނަ ހަމަ މި ޕްލެޓްފޯމްތަކުގަވެސް ވާހަކަ ދައްކާނެ. މި ވަރަށް ސީރިއަސް ވާހަކަ އިނގޭތޯ. މި ހަގީގަތުގަ އަޅުމެން ކްރިކެޓް ކުޅޭ ކުޅުންތެރިންނަށް އިނގޭނެ މީގެ އުނދަގޫތައް. އެއީ އަޅުމެން މައްސަލައެއް ނުޖައްސަން މި އާންމު ފަރާތްތަކުން އައިސް ދުވެލާ ހިނގާލާ މި އޮންނަ ސައިޑް ޓްރެކްގަ. އެކަމް ދަނޑު މަތީގަ، ވިނަގަނޑު މަތީގަ މި ނަގާ ޕްރައިވެޓް ކްލާސްތައް ހުއްޓުވަން ޖެހޭ އެބަ ސަރުކާރުން. އިނގޭތޯ އެއީ އަޅުމެންނަކަށް މި ހަގީގަތުގަ މި ސީރިއަސްކޮށް ކްރިކެޓް ކުޅެން، މި ކްރިކެޓް ބޯޑް ގައުމީ އެސޯސިއޭޝަނެއްގެ ކްރިކެޓް ކުޅެން ހަމައެކަނި އޮތް ތަނުގަ މި ޕްރައިވެޓް ކްލާސްތައް ނަގައިގެން މި އަޅުމެންނަށް އުނދަގޫވާ ގޮތަށް އެއީ އަޅުން ގަބޫލު ކުރަނީ ޕްރައިވެޓް ކްލާސްތައް ނަގަންޏާމު އެބޭފުޅުންގެ ޒިންމާއެކޭ އެހެން ތަންތަން ހޯދުން. އިނގޭތޯ މި ސަރުކާރުގެ ޒިންމާއެއް ނޫން، ނޫނީ ކްރިކެޓް ބޯޑުގެ ޒިންމާއެއް ނޫން އެބޭފުޅުންނަށް ތަންތަން ހޯދަން. އެއީ އެމީހުން ޕްރައިވެޓް ކްލާސްތައް މި ނަގަނީ ހަމަ މި ޗަންދާ ނަގައިގެން. އެހެން އަޅުމެން ކުޅެން އޮންނަ ތަނަށް ވަޑައިގެން ވިނަގަނޑާ އެއްޗިހި ހަލާކުކޮށް މި އަޅުމެންގެ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް އެބަހުރި އަނެއް ލިބިފަ. އިނގޭތޯ ވިނަގަނޑު މި އަޑިގުޑަން ވެ ކަންތައް ވީ ހަމަ ކްލާސްތައް ނަގާފަ ހުންނާތީ. އެހެން މިކަންތައް އަޅުމެން ހަމަ މި ވަރަށް ބޮޑަށް ސަރުކާރުގެ އެދެން މިކަންތައް ހަމަ މި ވަރަށް ވީހާވެސް އަވަހަކަށް ހައްލެއް ހޯދަން. ދެން އޭގެ އިތުރުން ކްރިކެޓް ކުޅުންތެރިންނަށް އަޅުން ހަމަ މި ދޭން ބޭނުންވާ މެސެޖަކީ މިއަހަރު ތެރޭގަ ވަރަށް އުފާވެރި ހަމަ މި ހަބަރުތަކެއް އަނެއްކާވެސް ހަމަ ކްރިކެޓް ކުޅުންތެރިންނަށް ލިބޭނެ އިނގޭތޯ. ދެން ކްރިކެޓަކީ ހަގީގަތުގަ މި ރީޖަންގަ އޮތް އެންމެ ކާމިޔާބު ކުޅިވަރު. އެހެންވީމަ ރާއްޖޭގަ މި ކްރިކެޓް ކާމިޔާބު ކަމާއެކީ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ހަމަ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކުގެ ދަށުން އަޅުމެންގެ ހުރިހާ ކްރިކެޓް ކުޅުންތެރިންނަށް ހަމަ މުޅި ޓޯޓަލް ސިސްޓަމަށް އަޅުމެން ހަމަ އަންހެން ފިރިހެން ވައިޑީޕީ، ގައުމީ ޓީމް، އެލިޓް ލެވެލް ހުރިހާ ކުދިންނަށް ވެސް ހަމަ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭ ވަރަށް ރަނގަޅު ފުރުސަތަކެއް އަޅުމެން މި ހަމަޖައްސާދޭނެ ވާހަކަ ދަންނަވާލަން އިނގޭތޯ. އަދި ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް، ހަމަ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް ކްރިކެޓްގެ ތެރެއިން އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ކާމިޔާބު ހަމަ ދުވަސްތަކެއް، ވަރަށް ކާމިޔާބު ކަންތައްތަކެއް ހަމަ ކުޅުންތެރިންނަށް، ކްރިކެޓްގެ މުޅި އާއިލާއަށް ލިބިގެންދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެބޭފުޅުންވެސް ވަޑައިގެން ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަދި ކްރިކެޓްގެ ހަމަ ވަރަށް ޚާއްޞަ މައުލޫމާތެއް އަޅުގަނޑު މިގެނެސްދިނީ. މިއަހަރުގެ ކްރިކެޓްގެ ފެށުން އަޅުގަނޑު މިގެނެސްދިނީ. އަދި ކުރިއަށް ރޭވިފަ ހުރި މުހިއްމު ހަރަކާތްތަކުގެ މައުލޫމާތު އަޅުގަނޑު މިގެނެސްދިނީ. އުއްމީދު ކުރަނީ ހަމަ ގިނަ މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.